আল্লাহর উপরে, ইনু যদি তো আপনারা এত ইশারা দেইন আর এত মাতইন, তে তো আমার সময়ও গিয়া আছে। যেটা করইন, বেটায় আত্তি লইয়া যায় গাঁও বায়, কেউ বুঝ পায় না। আমরার খানদান লড়াইতে গয়ে লড়ে। ইটা আগে ঠিক করলা না, মানুষ এইবা বুঝাইছইন না। আমরার দিল মুর্দা বানাইবার লাগি আইছইন না জিন্দা লাগি? তে এখন থাকি আর কুনু মানষে একবারও আসিতাম না, কউক্কা ইনশাআল্লাহ। মোবাইল দিয়ে লাইট মারে। মানুষ নিলে আরো কুনতা? পয়লা বইয়া মোবাইল না করলাম। ইগু ওয়াজো আইছে না, বিকিত আইছে। লাইট মারের, আমার চউখ অনু যার, আমার মঞ্জুর বিড়ি দিব কি, কত কত কষ্ট, প্রত্যেক রাইত বেলেগ কিতাব চাওয়া লাগে। আর নায় তো হকল জাগাত একটা দোয়া দিয়ে দিব। 1 সেকেন্ড ঘুমাইয়ার না, 3 মাস থাকি সফর। কত বেমারি মানুষ। মাত বুঝছইন নি? ই ওয়াজ আর হুনছলায় নি কুনুদিন? হক কথা মাতো, হুনছলায় নি? হ্যাঁ, ভারতর হুজুরর মুখ থাকি যেটা বারো, ইটা তো ওই এর লাগি। আমি আপনারারে কইতাম চাইয়ার, খালি হুদ্দা ঠিক কইও না। ইয়ারও জ্বালা এবু। একবার ই ঠিকও কইও না, বেঠিকও কইও না। আমি যদি কই তে কইও। ইয়ারও হুলস্থুল করিবে সময় যায়গি। কুনু তকবির তাকবির ন। মাত অইলো কি পুঞ্জি জমাউক্কা। সময় কম ভাই। বুঝলাম না, অত মানুষ, আওয়াজ বড় কম। যতই মোবাইল ধরিয়া চেষ্টা কররা, মোবাইলও সেভ করতা বা কথাগুলা নিতা, এরা মোবাইলটা লামাইলউক্কা আর অনুর সিমও করি নেউক্কা, যে সিম আল্লাহর দেওয়া, ইগু তো আল্লাহর দেওয়া নায় মোবাইল। আর থুড়া ফাঁক মারিয়া গোটা বাংলাদেশ ঘুরলাম গতবারও, ইবারও। অউ জমিনো না আসিতরাও কারণে মানে আপনারা তো মেহনত করিয়া খরচ করিও করছইন, যে হুজুরে রাগ করি যদি যাইনগি, তে আমরার মানে, আমরার আর কুনু এই লগে কমিটির ক্ষতি অইবো। দেখছো না নি? মোবাইল চাপাও, সময় কমি গেছে, আধা ঘন্টার মেইন টাইম থাকি গেছেগি। আপনারা মনো করইন না জানি ইনু আমি সারাবিল বই রইমু, আমি বহুত দূরে এক ওয়াজো যাইতাম। ইটা ক্যান্সেল ওয়াজ, এর বাদে গ্যাস বাইর ধরিয়া আল্লায় রাখাইছে। বস, অউ পর্যন্ত এর থাকি বেশ আর কইতাম না। আমার ভাই অকল, থুড়া দয়া করি ফাঁক মারিয়া চাইও, ইখান করিও না। কওয়ার বাদে হুজুররে খুশ করতায় করি, একগুরো থুড়া থুড়া লড়িবা, আর একগুরো এখানে কিরা করিয়া এক জরাও লড়িতা নায়, খালি অতা করবা জাগাত। 1 ইঞ্চিতা আগুয়াইতা নায়। ইটা আমরার জানা আছে। থুড়া যাইন যত ডাইন বাউ চাইয়া একরামে মুসলিমিন তবলিগি ভাষায় কইন, ফাঁক মারিয়া আপনারা বউক্কা একজন আরকজন লগে, গার লগে মিলিয়া। আপনে মোবাইল ধরলা কেনে? না করলাম না। অউ তো কইলাম মোবাইল ধরছা না। বাবা, মোবাইল উঠাইয়া ডিস্টার্ব করিও না হে। ডিস্টার্ব করিও না, ওয়াজ শুনতে আইছো, ওয়াজ শুনো। সদরে মুহতারাম, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, জাতির ভবিষ্যৎ, নওজোয়ান, যুবক, তরুণ, নওজোয়ান, হিরো হুন্ডা, এশকে দুরুল্লাহ ভাই অকল, আর ইখান মহিলা মাদ্রাসা, আমার পর্দানিশি মা বইন অকল, আপনারা যেরা বনো, যেরা উবানো, নীরব, নিচু বইয়া আপনারা আওয়াজ বন্ধ করিয়া যদি বইন, এক 5-6 মিনিট বাদে আর কেউরর আওয়াজ বারইতো নায়, আল্লায়ও বন্ধ করবো। অত মজা লাগবো, কউক্কা সুবহানাল্লাহ। অযথা কুনু জাগাত আউরি ফাজিল মাতিলে এবং আসিলে ক্ষতি অখানউ অয়, দিলখান মুর্দা অয়। আমি একটা আশা করিয়ার ইনু যত মানুষ আইছইন, দিল জিন্দা করবার লাগি আইছইন, মুর্দা করবার লাগি আইছইন নি? আল্লাহর উপরে, ইনু যদি তো আপনারা এত ইশারা দেইন আর এত মাতইন, তে তো আমার সময়ও গিয়া আছে। যেটা করইন, বেটায় আত্তি লইয়া যায় গাঁও বায়, কেউ বুঝ পায় না। আমরার খানদান লড়াইতে গয়ে লড়ে। ইটা আগে ঠিক করলা না, মানুষ এইবা বুঝাইছইন না। আমরার দিল মুর্দা বানাইবার লাগি আইছইন না জিন্দা লাগি? তে এখন থাকি আর কুনু মানষে একবারও আসিতাম না, কউক্কা ইনশাআল্লাহ। ইখান আশার লাগি এলান করা অইছে না, ইটা কষ্ট করা অইছে না, কান্দিবার লাগি করা অইছে। ওয়াজর মজলিসো কান্দিলে আল্লাহ খুশ অইন, কউক্কা সুবহানাল্লাহ। আমি আশা করিয়ার এবং উম্মিদ, আর আমি দেখমু, ওয়াজর মজলিসো আসিলে নবীজিয়ে ফরমাইছইন, দিল মুর্দা অইযায়। আল্লাহ আমরারে আশা থাকি মুক্ত করি কান্দিবার তৌফিক আতা ফরমাও। আল্লাহর উপরে বিশ্বাস আছে না নি আমরা? আল্লায় আমরারে কইতরা, "ও ইমানদার অকল, আনা দেখি ইমান আনছো, আমি বড় বালা পাই তুমাতানরে।" হউ চাও, মোবাইল দিয়ে লাইট মারে। মানুষ নিলে আরো কুনতা? পয়লা বইয়া মোবাইল না করলাম। ইগু ওয়াজো আইছে না, বিকিত আইছে। লাইট মারের, আমার চউখ অনো যার, আমার মঞ্জুর ঘুরি দিব কি, কত কত কষ্ট, প্রত্যেক রাইত বেলেগ কিতাব চাওয়া লাগে, আর নায় তো হকল জাগাত এক জাত ওয়াজ অই যিবো। 1 সেকেন্ড ঘুমাইয়ার না, 3 মাস থাকি সফরো, কত বেমারি মানুষ। وصلى الله على سيدنا مولانا محمد وعلى آله وأصحابه. 2 মিনিটর লাগি মদিনাত হকলর মনরে একবার, মদিনাত নবীজি ঘুমো নায়নি? আল্লার রসুল মদিনাত হুতনো নায়নি? এক বেটি মানুষ, ইখান বেটি মানষর মাদ্রাসা নায়নি? আসমানর তলে জমিনর উপরে নবীজির ইলা আশিক বেটি মানষর মাঝে গুজরিছইন না, গুজরিছইন বিভিন্ন কোয়ালিটির, বিভিন্ন হাইসিয়তর, বিভিন্ন আন্দাজে। এই এমন এক বেটি মানুষ, কিয়ামতর দিন বিয়ান সকাল পর্যন্ত ইসরাফিলে সুর লাস্টর যেগু দিবা, 3 নম্বর সুর, অউ সময় আপনার সারা জমিনে হকলতা বার করি দিলাইবো ঠেলা মারি, কেউ আর কবরো জমিনর হালো রইতাম নায়। অউ সারা বারই দিবো, 3 নম্বর সুর আগ পর্যন্ত অউ বেটি মানষর মাত্র চাইর টুকরা শের গাইছলা নবীজির মাথা মুবারকর সামনে গিয়া। হউ সময়কুর বাদশার হুকুমতে অগুন লেখিয়া আলিম অকলর নেতৃত্বত গুম্বুদে খাজরার তলে লেখিয়া থোয়া, কিয়ামতর দিন বিয়ান পর্যন্ত লেখা থাকবো। কও সুবহানাল্লাহ। মাত বুঝছইন নি? ই ওয়াজ আর হুনছলায়নি কুনুদিন? হক কথা মাতো, হুনছলায়নি? হ্যাঁ, ভারতর হুজুরর মুখ থাকি যেটা বারয়, ইটা তো অউ এরলাগি মিডিয়া। পুহানুর আশরাফুল ইসলামরে কিতা লাগি রাখছি? কিরা কসম করিয়া আত তুলিয়া অউ বাংলাদেশ কইছইন যে জেলা A to Z সারা দিমু সুন্দর করি। খালি কুনুমত ওয়াজ শেষ আর অগু হ্যান্ডেল আটাই লইলা। দোয়াও না কুন্তা না। নবীজিয়ে ফরমাইতরা যেকুনু বয়ানর যুদি লাস্টে দোয়া অয়, তে আল্লাহ তাআলায় সারারে পুরা করিয়া দেয়। অতার আর দোয়ার দরকার নাই। যুদি 80 বার কুন্তা পাইন দুই একটু, তে অখান লইয়া ব্যস্ত, ইনে লইয়া ব্যস্ত কেনে? মামুজি কামাইতা পয়সা। আর যুদি আল্লারে কামাইয়ার ইচ্ছা অইতো, তে A to Z কুন্তা কাটিলা না অনে। মানষে দেখলো অনে, বুঝলো অনে যে মৌলানা আলী আহমদে 1.5-2 ঘন্টা, 2.5 ঘন্টা, 3 ঘন্টা কোরআন হাদিস, বহুত বেশ কোরআন হাদিস দি ওয়াজ করে। প্রসঙ্গে দুই এক সময় হয়তো ফুর্তির কথা অয়। অউ এরলাগি নেটালাইন্তরে আমি বিলকুল না। আর আমি চাইলে রাখতাম পারি, রাখি না অউ কারণে। দুনিয়ার জগতর মানষে বুঝউক যে আমি লালচি নায়, অইন্য হুজুর অকলে যেলা মিডিয়া ছাড়া চলইন না। দরকার নাই বাবা। আমি আপনারারে কইতাম চাইয়ার, খালি হুদ্দা ঠিক কইও না। ইয়ারও জ্বালা এগু। একবার ঠিকও কইও না, বেঠিকও কইও না। আমি যুদি কই তে কইও। ইয়ারও হুলস্থুল পরিবেশ সময় যায়গি। কুনু তকবির তাকবির ন। মাত অইলো কি পুঞ্জি জমাউক্কা। সময় কম ভাই। আমরার এমনেও সময় কম, সারার। জীবনর লাশ যে নমাজ, জীবনর লাশ নমাজর আজান অইগেছে। আজানর বাদে তো বেশ সময় থাকে না, অলা নায়নি? পাঁচ ওয়াক্তি নমাজর আজানর বাদে যুদি মাগরিবর আজানর বাদে কেউ কয় বুলে, "চলো বিয়ানীবাজার থাকি আই", অইবো নি? নমাজ পড়িয়া যে বাইরে যাইতা, অলা নায়নি? এশার আজান অইগেছে, বেশ থাকি বেশ 15 মিনিট, অইতো অলা নায়নি? কুনু মসজিদো বাই চান্স আধা ঘন্টা। কেউ যুদি কয় বুলে, "চলো আমরা আইও থাকি, বড়লেখা থাকি আইয়া নমাজ পড়মু", পাইবো নি? দুনিয়ার নমাজর একটা কথা দিলাম, কথার কথা, একটা টাইম টেবুল থাকে যে 15 মিনিট বাদে। রব্বে কাবার কসম, জীবনর লাশ নমাজর হকলর আজান অইগেছে। ই আজানর সামান্য বাদেও নমাজর অক্ত অই যাইতো পারে। আইজও গিয়াস ভাইয়ে এক নমাজ পড়িছইন, এক জনাজা। এই জীবনর লাশ নমাজ অইলো হকলর জনাজার, আর নমানি জন্মর লগে লগে আজান অইগেছে। কুন দিন নমাজ অইবো কুনু ঠিক নাই। কও সুবহানাল্লাহ। আজানর সামান্য বাদে এলান অইবো, অমুক মারা গেছইন, অমুকর ঘরো ফুয়া এগু অইছিল, শেষ। কেউরর 20 বছর, কেউরর 20 সেকেন্ড, কেউরর 20 মিনিট, কেউরর এক দিন, কেউরর এক মাস। মুটতে আজানর কিছুক্ষণ পর থাকি লাগাইয়া কার কুন সময় আখতা এলান অইবো, ফলানা বান্দা মারা গেছইন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, অউটার সময় জনাজার নমাজ। ই বন্দার কিন্তু আজান জন্মর লগে লগে অইগেছে। হাছা নি না মিছা? আজান থাকি নমাজ কে আন্দর রেডি, অলা রেডি। কুন সময় একটা আমার জনাজার এলান অইযিবো, নমাজর দাওয়াত দেওয়া অইযিবো। এরলাগি সব সময় উম্মতে মুহাম্মদী ফিকিরো থাকতাম। আমার ভাই অকল, আমি এক শেরর মাধ্যমে দি ওয়াজ আরম্ভ করতাম চাইয়ার, যে শের ইগু যদিও বুঝো না, বুঝাইয়া দিমু, অনেকে বুঝবায়ও, ভারতী ভাষায়, হিন্দি ভাষায় শের এগু কইতাম নি?